ও বেটা, পাতা আটাইয়া দে, পাতা আটাইয়া দে। দে, দে। তুমরার লাখান বেটা হুরুতা থাকতো সময়, বুঝছস নি? মুরব্বি মানষে যেতা কইছইন অতা মানছি। গুফর তুবাইন লইয়া ইতা বন্ধ, টুরকি দি। এখন কাবির হুরুতা ইতা মানইন না। হুরুতা না, ইতা এখন ইতা বেতালা পাকনা অইগেছে। রইল দুটি আর তো বাস আর। টাইয়া, কাফির টাইয়া যাইতা নায়, রইবা। কাফির টাইয়াও লাগি রইছে। বুঝছো না? পয়সা কড়িও নাই। ও বেটা, মামুরে কইয়া। কওবা। যে অইছে, গ্রুপ তো অই দিবা আইজ। বুঝছো না? তে গ্রুপ দিন অই যাইবা দি। তে যে করলিমু। বালা লেদারর জ্যাকেট কিনলিমু এগু। আমি এগু লইয়া এগু দুই দিন বাদে দেখি আর এখন ইটা থাল উল সারা যায়। না, না, ব্র্যান্ডর কিনমু। ইতা ফসা ফসা ইতা পিনতাম না। যেলা টেকা নাই, এলা অন্য মাত। এটা আগুন দিয়া জ্বালাইয়া দেখাইছে পর্যন্ত, ইটা একবারে ডাইরেক্ট। দেখাইছে মেস মারিয়া, এরপরে দেখছে জ্বলছে না। এখন দেখি দুই দিন বাদে দেখি ইটা ওই দেখো না, খাল টাল ইটা এমনে যায়। ও, ইটা ঠিক আছে। ইটা কম পয়সার তো। ও বেটা। না, ওগুর দাম 3150 টেকা নিছিল গিয়া। ও গ্রুপ উঠিয়ালে। 1150 টেকা দিয়া আনছি। গ্রুপ উঠিয়ালে তুমার বাইক নাই, ইনশাআল্লাহ লইবা, এগু দেখবা। গ্রুপ লইলাই। লইমু। ইটা আর আগর দিন দিতে না, খালি গ্রুপটা উঠতো। বুঝছো না নি মামু? কমলি কানো মুতর গন্ধ করে। হুরুতায় গুনতে পাঁচবার ছয়বার করি নয়গু হুরুতায় মুতর। ওই এক কমল, বুঝছো না নি? ইটা তো আরো দুনিয়া টান লাগি যাবে। কিতা করবা, ইটা হেতুকু বুঝাইছি না। এখন বিপদি। মতসিন আর করামত দারে ফাও তো কইও আইতা বাদি। গ্রুপর মাস্টার আইয়া আছে। আমার বুঝছো না নি, একদম বেতালা ধরি লিছে, আমি দৌড়ে আই। আচ্ছা, তো যাও। আগুন আগুন নিবাইও, বলে যাইও। তুই যা। যা, পাতা দে না। আচ্ছা, তা বাইলে। তো মা গেল বেটা, ওই। মা। খানো তুমার মাস্টর বা? কুন বালা থাকি খালি অউ মাস্টর, আইজ নাই, কাইল নাই, গুরু। বইতে বইতে কমরো উমরো বিষ করে। তুরা এক জিনিসর কারণে রান্নাই দিতা গুরু। ও তো চা খাইলে বিকাতা বেটা, মুড়ি দি। বুঝছো না, একটু বউ তো মাস্টর আইবা, আইলে গুরু কয়েকটা পাইলে ওটা মন দি, কথা কু, যেটা ভালা লাগে তা করবা। আমিও কইছি, জ্যাকেট উকেট কিনবো, কিছু নয়া, কোমর কাটা কিনবো। গুরু বই দিব তো আইজ, নাই? ইনশাল্লাহ, ইনশাল্লাহ, ইনশাল্লাহ। দেখ, তুমিও খান থাকিও তো, এই শিক্ষা দীক্ষা ভাবিলে, এর বাদে বিকাশ আছে, শরম তো থাকার দরকার। আইজ যখন পয়সা অই যায়, তে তুমি এখানে মানুষ লোকে রইবায় নি, পয়সা তালা লাগাইয়া চা খাওয়াইতে। পয়সা তো হয়ে পাইতাম, পাইবার আগে তো ওখানে আমার তো আছে। পয়সা খালি পাইমু না নি, দুধর বড় বড় ডিব্বা, 5-6 লিটার আনতে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। না, না, রে ভাই, যে গ্রুপো যায়, ও গ্রুপো সমস্যা। একটা মানুষর টাইম টেবুলে পাওয়া যায় না, কিস্তি লইয়া সমস্যা, ইটা মানুষর টেকা লইয়া পাগল, পাগল। ইটা আছে, বেইমান। আপনারা সারা আইছইন নি? কয়জন আইছো? আমরা তো চাইরজন, আরো চাইরজন বাকি। চাইরজন। হেরা লইতা নায় নি? হেরা তো, হেরার গার্জেন তোর ভাই ভাতিজা। আচ্ছা, আচ্ছা, আচ্ছা। খুশি অইলাম। খুশি অইলাম। তে বিষয় অইছে কি, আপনারা সব কাগজপত্র ঠিকঠাক করছইন নি? সব, সব ঠিক আছে। স্যার, ডকুমেন্টো কুনু ভুল নাই, খালি আমার কিতা জানো নি, অউ ভোটার আইডি যে, ভোটর কার্ড, অখানো ভুল আছে নামো। আইতো জব্বার, আইছে ফুপ্পার, আর অউ বেটার আইতো মতসিন, আইছে মুয়াজ্জিন। বেটার বংশর কুনু গাজান দিছিল না। অউ বেটার দিকে আমার কিতা সুযোগ করতে হইছিল। ও, লাগবো। সবটা তো লাগবো। ই যে বেড়া আপনারা, ই বেড়া তাইলে আমরা গ্রুপ থাকি লোন দিতাম পারি না। যদি বেটিন্তর কাগজ ওই সঠিক থাকে, তে থুড়া কাইও করমু, লগে বাইচ্চার নাম করতা জড়িত করতা পারবায় নি। ইটা তো বেটারে জিকাও তান সমস্যা, আমার তো মনো করো আমি করিলাম। ইলা নামো বেড়া যা, তিন বাইচ্চার নিচে অইলে দেই না। স্যার, আমার নু হুরুতা মুরুতার দিকে কমজুরি, আমার অউ বেটার নয়গু আছইন, বলা। অউ বেটার দুগুর নাম দিয়া অউ আমার ইখান অইতো না নি? অইবো, ইনো সুযোগ করার লাইন একটা আছে। তুমার যদি কুনু ছেলে সন্তান কম থাকে, আমরা তিনটা বাইচ্চার নিচে যার আছে, তারে আমরা লোনটা দিতে দূর দরাই। কিতা লাগে ইগু যাইতো কি আর একটা বাকি থাকে, বেটার লগে যুক্ত করতে। স্যার, কোম্পানি বাকি দিও না, মানুষ বাকি দিও। মানুষ বাকি। ও, আচ্ছা, ইটা তো স্থায়ী, কত কোম্পানি আর না, বুঝছো না? কিস্তিটা সময় মতো দিবায়, ইটা আমরা লইয়া দেওয়ার দায়িত্ব আমরা। তবে টেকাটা পরিশোধ করতে লাগবো ঠিক টাইম টেবিল। ইটা কিন্তু মানিয়া নিতে লাগবো। আচ্ছা, স্যার, কোম্পানির নাম কিতা? কোম্পানির নাম এডেলাফটে ফিনান্সিয়াল কোম্পানি। বউত আদুম সুদুম কোম্পানির নাম অইছে। এডেলাফটে আমার বংশর ঘরো গেছে। এডেলাফটে কিতা বেটা? তুমি যখন অউ পয়লা হুনরায়, আমার চৌদ্দ গুষ্টির গুলো গিয়ে হুনছালি, আমিও তো এডেলাফটে পয়লা হুনি, আর অউ স্যারে কইবা তান এডেলাফটে কিতা। বুঝছো না? স্যার, এডেলাফটে কিতা? এডেলাফটে কথার অর্থ অইলো গিয়া, আমি তুমার, তুমি তুমার বেটিরে, বেটি ধরবো হুরুতারে, হুরুতায় ধরবো আরেকজনরে, অউ সারায় মিলি অইলো একটা গ্রুপ। অগুর নাম অইলো এডেলেক। ওহো, মানে family, family. Family লইয়া। ফ্যামিলি তো। ওই। বালা কোম্পানি, বালা। সমষ্টিমূলক। বালা, বালা। সমষ্টিমূলক। এখন কথা অইছে, তুমি যে কতজন আছো, কাগজপত্র দিবা, নাম লেখমু। আমরা ইটা অফিসো পাস করাইমু। পরে দেওয়ার চিন্তাধারা। আইজ তো নাম লেখি আমি লইয়া যাইগি, সময়ও কম। আমার বউত পরিশ্রম, বুঝছো নি তো? যারা তিন চাইরটা গ্রুপো যাইতাম। ইলা রে, আজকু দিলাইবা। এরে, আজকে কোনো লাইন নাই না। আজকু লাইন, বুঝ দিতে পারবে। হ্যাঁ, 200। আমার বড় ফুড়ির বিয়া। এখন যদি আমি গ্রুপ তুললে না নি, তে এই কাফির জামাই যে হারামর ফুয়ার লগে দিতাম, ইগুন যে জানোয়ার, যে আমার ফুড়ির ঠিক বিয়া করতে। বিয়া কইলে বেড়াত পড়ি দিবা, কিস্তি পাইতায় না। তুমার অত বড় ফুড়ি দিয়া তুমি অতদিন ভালা আছলায়। তুমি তো আমরার টেকা দিয়া তুমি ফুড়ি বিয়া দিতায়। তুমি এখন বাপ, তুমার একটা দায়িত্ব নাই নি? তুমি গ্রুপর টেকা নিতা, বিয়া দিতা, এই টেকা বাদে পরিশোধ করবায় কিলা? সারা যাইবো কি লস, ইতা শব্দ কইন, আমরা এই সিস্টেম ইলা না। স্যারও একটা কথা বড় খারাপ পাইলে। দায়িত্ব যদি না থাকতো, তে নয় গু হুরুতা, এগু বাদে এগু, কত দায়িত্ব, দায়িত্বশীল বাপ, নয়টা। ইতা তো শীতে আর চৈত মাসে গেছে, গেছে। ইতার হিসাব দেখাইয়া তুমি পারতায় না। এখন তুমি সঠিকভাবে জাগাত আইতে গেলে তুমি দেখাইতে লাগবো, আমি একটা বালা ব্যবসা করতাম, মানে জাগা জমি লইতাম, বালা মানে ব্যবসায়ীমূলক কিছু একটা যদি না দেখাও, বিয়া শাদি করিয়া এই আমরা ইটা তানি খাইতায় না। আমরা একটু সিস্টেম বড় কড়া। কোনো লাইন দেয়নি স্যার আজকু? আজকু 200 দিলাই না, বলে আমি দিলাই না। স্যার, এখন কিতা করতাম আজকু? চলে যা গিয়া। গেলে গেলে, এখন না, নাম কও। 4000 টেকা দিছি, আমারে দিও ঘুরাই। কও, নাম কও। তুমার নাম কিতা বা? কই না, নাইন। তুমার ফ্যামিলির নাম, বেটির নাম? ও বলছি। তো কই যান? তো কই যান? আর গতরে স্যার নাম লাগাইলা, সাগিরুল না সাগির কার নাম? এগু তো হবে আর মইন নাম। ও, মইন নাম। আচ্ছা। কালফাটুন। আইবা। কালফাটুন। ওই। কালফাটুন ওই আগে লইছে, তাই না? আর কোন নেই? জামাইর নাম অইলো গিয়া রকিব মিশা। রকিব মিশা। ও। এগু আগে গুন্ডামি করতো। আচ্ছা। তে স্যার, ফাইলে মতো আমরা। ও সাইড দো। গেলে কলে কলে যাই গিয়া। কলে কলে গেলে গিয়া আমরা যাবো, অফিসে লাইন করে দিতাম পারি। ইনো গিয়া মাতি নাই তেমন তা। কই বলে যে একটা আগর ঘটনা। ও স্যার, স্যার। বুঝছো নি? নয়া কিছু কইও না। তো নামর ভুলে কোনো সমস্যা হইতো না? না, না, ইটা আমরা সমস্যা হইতো না। যা না তখন, যাও ভাই, হইব। দেখো স্যার, জব্বার আর সুপার বাক্কা বেশ কম। বাজে না, আমার ইটা আমি যামু, পয়সা দিলে কিন্তু। যা মাতে না, চুপচাপ, তুমি জানো, আমি জানি, আমি যাই আর কি। আর এক কাম করো, 3টার আগে যাইও। 3টার আগে না গেলে বাদে পাইতা না, বাসা মাই উল্টা। আচ্ছা। যাই আর কি আমি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। স্যার, জিও করো। ইবার তো 3টার সময় বারোই লাগবো। বারোই মানে 3টার সময় জাগাত পাকা লাগবো, 2টার সময় বারোই লাগবো, না কিতা? অটো এখান জিও করা লাগবো। অটো তো আমি অটো এখান জিও করমু। মিলাই লিবা। আমি অটো এখান মিলাই লিমু আমরা বাড়ি থাকি। স্যার, জিও করো, এখন তুমি যাও। চলো, আমরা যাই। আমরা যাই গিয়া। হ্যাঁ, যাও। এর লগে বারোই যে, বারোই আর বাদে কিস্তি কিন্তু আছে না, দোয়াই আল্লাহ, আমি এখন মাঝে পড়িয়া উপরে তো। বুঝছি আর। ওই, আমরা, ওই, ওই, আমরা ওই। কিস্তির উপরে আসতেছি না। ইতারা যেন কইলাম না, 4000 টেকার দিয়ে অইবো। আর বাকি রাখলায়নি, তুমার লগে আমার বাক্কা বুঝার আছে। আমি কিবা গ্রুপ লইতাম না। ইতা কিতা কও, সিরিয়াল করি যাচ্ছে। ইতা কইলে তো খারাপ লাগে। তে খারাপ লাগে। ইনো বুঝাইলাম বেটায় 200 টেকার মাত মাতিল। তুমি কইলা ঘুষ দিলাইলা 4000। গেল এক। এর বাদে টেকা দুই চাইরগু লইতাম করি, বউর নাম, হুরুতার নাম, হুরুতা খরচ করি আনিয়া দেওয়া লাগের। বাদে নি খাতাত আমরা নিয়ার বুঝাইয়া নি, বেটায় কিবা বালিশ কয়টা অগুইন লেখিয়া নিছেগি। বাদে বউও গেল, হুরুতাও গেল, আর যদি হিতানোর বালিশও যায়, ইতা গ্রুপো আমি নাই রে বাবা। ইতা শেষ কইও না। ও, ইনো 4000 টেকা কইছিলা নি? দিলাইমু 1000 তুমারে মিয়া। ওদের চাইলেও না 1000 করি। বুঝছি, এর বাদে যদি ও বালিশ টালিশ সকলতা খুয়ানি লাগে। আর তুমি আমি বুঝবাইয়া, ও তুমার ফুড়ি হেঙ্গা দিতায় করি, পাগল অই গেছো, বেনা বুতু করিয়া, গ্রুপ লাগিয়া, তুমার তানরে তো মাতলে মা। ও অনো পাগল অইয়া 6 মাসর দিন আমি আর গ্রুপ লইতাম না। দিলা আমারে দেখরায় না, দিলাও না তুমার ফুড়ি আমার লগে, ইনো তার খরচরও মাত নাই। ইখান তো বুঝলাম, কিন্তু তুমি যেন ই কোম্পানি বুঝতে আরো লেলে লাপ্পা বুঝো না। আমি কিলা লেলে লাপ্পা? মাতলাম না আরে, কাল নিজর বাড়িত আইছে। যাও মিয়া, আর 3টার আগে বারোই আইও, বেজা ভালা লাগবো। আমি দেখি আও বুঝি। বুঝি, বুঝি বলতে নাম লেখা নিজে ফুতা নিবো কি বাদে? করো। ফুতা? বুঝতায় না তুমি, হরো। হরো মিয়া। ও, আমি দিমু আর তারে কইয়া। ডকুমেন্ট দিলাইছো এখন আর তো মাত। তো নে রে। এখন তো দেই গিয়া। যাও। তুমি জানো, তুমার গ্রুপে জানে। হায়, কিও মাই, হেরান লাগি গেছি ও বাজু ফারইতে ফারইতে। বাপ রে। কিতা বা? আব্বা নি? ও তো অনো গেছলাম। কিতা করো ইনো? দেখরায় না নি? তুমার মাথা কাম করিয়ার। তুমি তো ইতা তুমি বুঝো না। এমনে তো ফান্ড অইয়ার, সো কাম তুমার আতো উঠে না। ও রাইত ফুয়াই গেছে তুমার না নি? আমার ঘর থাকি তুমি কানা কান থাকি অইলায়। আলো, ইতা দেখিয়া, ইখান দিন না রাইত তুমার। তুমার বাপ অলা আছিল নি? তুমার বাপ অলা আছিল নি? হে? তুমার বাপ দাদা ওতা অলা মনে কয় আছলা। বুধ ভাইয়ার, ওই, ও অলা, ওই। আমার বাপ দাদা বউত নামি গুণী আছলা, আমি নষ্ট অইছি, তুমি গুলামর উয়ারে জন্ম দিয়া। ওই, ও ডালর ডাল নু তুমি, এর লাগি আমারে হিকাইতায় নি। ও তুমার ঘর তনে আমি অইছি, আমি বুঝি না নি। তুমার বাপউ অলা আছিল, আমার দাদা। ও মারিও না কই দিছি, তুমার বাপউ অলা আছলা। খালি ও ওতা করইন। বানা মোবাইল এগু লইলায়, হারছি না তো, ওগু দেওয়াও লাগছে, ফেনানির যন্ত্রণায়। এখন ইগু তাকায়, ইগু তাকায়, ও যেন সেলফি যেন লই, যেন তুমার। সেলফি? ও। গুলামর হুয়া সেলফি? সেলফি দি কিতা করতে? সেলফি বাদ দেয়নি। তে, তুমি গ্রুপর টেকা তুলি সব খাইয়া হারছো, আমারে বিয়ার কথা আর মাতও না। তুমার বাপও মনে কয় অলা বেইমান আছলা। গ্রুপ লইতে কিতা কইছলায়? কতটা সই লইছলায়? মনো আছে নি আমার গেছ তনে? আতো বেদনা অই গেছে সই দিতে দিতে। অয়। আমার বাপ তুলে কইস কিছু। তে কিতা কইছলায় তুমি? গ্রুপো সই দেও, পয়সা তুলি কাম আইবো, কাম আইবো। কিতা কাম আর? মেঘে তুফানে টুল্লি নেরগি। ও। বিয়ার মাত আর নাই তানর। হালা মারাউনির হুয়া। ও দেখো, মূল মাতি দিছি। আমি যে মনে মনে কইছলাম বাটে কণ্ঠে যুদি পড়ে, তে মনে করো বাইদি গ্রুপ গারুপ ওতা লইয়া বাটে কণ্ঠে পড়লে, নাইলে দেখলাম অনে তুমারে হেঙ্গা এখান দেওয়া যায়নি। ইখান কইয়া গু খাইছলাম না নি? তে আমি কিতা ডেঙ্গার বয়স অইছে নি এখন? আমি হেঙ্গার বয়স অইছে, ডেঙ্গার মাত মাতো কিতা আব্বা? আচ্ছা, ও বা, তুমি যে হেঙ্গা করতায় পাগল অইছো, তুমারে বেটিন কি গিত? ও যে নবাড়ির জব্বার চাচা, ও তানর ফুরু ফুড়ির মাইজলার, মাইজলার, মাইজলার বড়গু, লাস্টর যেগু বড়, ওগুরে বালা পাই। ও, জব্বার বলতে জব্বার আলী নি না, ও যে ও যে, ও ফুপ্পারর, ও ফুপ্পারর যেন তাইন। ফুপ্পারর নায়। ও পশ্চিম পারর, ও। ভুল করি ফুপ্পার লেখিলিছে। আচ্ছা, তুই কিতা কইছলে? তাইন তোর কিতা? তাইন আমার শ্বশুর অইতা। না, না, আরো কিতা এখান কইছলে? ওইটা তো বাদে। জব্বার চাচা না কিতা কইছলে? জব্বার চাচা। ও বে, ও গুলামর পুয়া, জব্বার তুমার মারিও না, তে মারিও না। আমি হাছা মাতিয়ার তে খালি। তুমার নানা, জব্বারর ফুড়ি যেগু তুমি কইরায় হেঙ্গা করতা, এগু তুমার মার বউ। মারিও না, মারিও না, মারিও না, মারিও না। এই আমার শ্বশুর অইতা, শ্বশুর অইতা, শ্বশুর অইতা। না, না। তুমার মই। না। না, না, মারিও না, মারিও না, মারিও না। এগু তুমার ইয়ো না, এগু তুমার মই। মারো কেনে তে? তুমার মই। তুমি মারো কেনে তে? আইজ তুমার না নি? আইজ। হেই, ইবায় যাইস না বে, হেই, আমি উঠতে পারতাম না রে। হেই, গোলামর পুয়া। আমি ইবায় উঠতে পারতাম না রে। আমি ইবায় উঠতে I go মাই, ও মাই গো মাই। আইজ বাঁচছত রে, আইজ বাঁচছত রে, গুলামর পুয়া, ইবায় আমি, আমার জান শেষ, ইতা হুরুতা জন্ম নিয়া আছে, জিন্নাতর জাত। ইতা জিন্নাত, কি জাত হুরুতা, এগু কান থাকি, আমি নিজেও কইতাম না, এগু কান থাকি পাইছি। ও, ই গুলামর পুয়ারে কুদাইয়া পারছি না, আর হেরান অইয়া থনাই ধরিলাইছি, অনো বই। বাদে যেতা অইবো। আর দুনিয়াইত আর বাঁচিয়া কিতা করতায়, যে আশায় দুনিয়াইত দুই দিন বাঁচার ইচ্ছা আছলো, ইবাজু তো দেখিয়ার, অউ খালি অগুর আর হগুর দুষ দিতায়, নিজর গিয়ে নিজরে শেষ করিলার। অউ যেগু কইলো আমার জব্বার স্যার, অউ ফুড়ি অগুর কথা, ইগু তার মই, আমারে মুখ করি দুলাভাই ডাকে। এগু যেহেতু মুখ করি আমারে দুলাভাই ডাকে, আমার দিলখান অলা খুশ অয় বা ইলা আরাম পাই। তাইর দুলাভাইর ডাক হুনি অগুর মুখেদি চাইয়ারলে জানো কয়, আরো 2-4 বছর বাঁচি, আরো 2-4 বছর বাঁচি। নিজে নিজে কত বড় স্বপ্ন লইয়া, অগুরে লইয়া আছি। এখন বুঝি নি ইগু তার মই, বেআখলার বেআখলায় কয়, হে নিতোগি। ইতা মানষরেও কইতায় কিতা, আর ইও করতায় কিতা, চিন্তা কররায় নি। আমার লগে জুড়া মারের আমার ফুয়ায়, বারা একগে জুড়াইলে কিবা ইচ্ছা, বালা টিসকে হাসা টাসা বাড়িয়া ইয়ো করিয়া দিতায়। না, ইতা বইয়া লাভ নাই। গ্রুপর টেকা দুগু তুলছলাম, হে হেঙ্গা করি দিতো, সাতা ফুরিয়ারলে কুনবায় সাতা ফুরে কিস্তি দেওয়া লাগে, ইতা তার খুঁজ নাই। কইছলাম 2-4 টেকা বাঁচলে নিচে দেখমু কিছু করা যায় নি, এখন তার কামে খাই দিছে। আনো রে। কিতা, এর কাপড় পিনতে অত সময় লাগে নি? কিতা করবা, গেছলাম গিয়া খানো পাকানিত। পাকানিত, পাকানিত এবার সময় নি। তোরে যদি কইলাম আমার মিটিং আছে, মিটিংও যদি টাইম মতো যাই না, মানষর কাছে আমার ইজ্জত জাগাত থাকবো নি। ইবা তো চিন্তা করে না, আমি তারারে কইছি, চিন্তা করো কেনে, কাম তারা কররা তো। আর হিবাড়ির ঘরর ইখানোর কিতা অবস্থা? কররা, তারা কাম কররা। তারা কাম কটা কোন দিন শেষ করতা? তারারে ভোটর আগে যদি কথা দিলাম আমি তারারে বলে 1 মাসর ভিতরে কাজ শেষ করাইয়া দিমু। মানষর কাছে যদি কথাবার্তার দাম থাকে না, তে 2 দিন বাদে আবার ভোট কুতাত কিলাখান যাইমু? আচ্ছা, খানো যাইতায়, আও, ইবাজুর চিন্তা আমরা করিও। স্যার, গাতাই স্যার। আও। তোমরা টাইম টেবিল একটা লক্ষ্য নাই। বড় চিন্তাত আছি রে, মাস্টার। মিটিংও যাইতাম। টাইম টেবিলে যদি মিটিংও যাই না, 14 কিস্তি। তে অইবো নি? থানা দিলাইবো রে। কতদিন তো আগবান বাড়ে। আগবান বাড়ে। ইনো মানষে বইয়া অপেক্ষা কররা। এখন মেম্বার সাব নি? আসসালামু আলাইকুম, ভালা আছইন? ওয়ালাইকুম সালাম, ভালা আছইন নি? জি, ভালা, ভালা আছইন নি? অইছে, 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 অইছে। ইয়াল্লা, আমার ভাইরে মারিলিবা দেখি। জি, অইছে। মেম্বার সাবরে মনে খুঁজাইয়ার আরে, জি। কিতা অইছে? হে লগে কইতাম। হে আমার খাস মানুষ, অসুবিধা নাই, কইতা পারইন, কইন চাই, কিতা সমস্যা আপনার? জি, অইছে, টেকা 7000 টেকা দরকার আছলে রে, আমার আত্মওয়ালা দরকার, আর্জেন্ট পড়ি গেছে। বুঝলেন আরে? এখন টেকা কানো পাইতাম তে, আমি তো বারইছি, এখন মিটিংও যাইতাম। তে আপনার কাছে না পাইলে আর যাইতাম কানো? মানে, আপনে তো মেম্বার। ঠিক আছে, মানে এক সময় কইছইন, ঠিক আছে। ভোট তো দুইও আত দিলাম, আটু গেলা দি ভোট। টেকা 7000 তো বড় জিনিস না, কথা। ভোট তো দিছইন আপনারা, ভোট দেওয়ায় তো পাস করছি, ওটার লাগি তো মেম্বার অইলাম। এরে আমি যেত বার করছি, দৌড়াইছি, ও বাড়ি, ও বাড়ি, কত বেটিন্তরে বুঝাইছি বুঝা বুঝা। খালি এখন টেকা 7000। এমন এক সময় কইলা, ঠিক আছে। টেকা দিও না, তাইন টেকা দিবার সময় যে নরমালে মাত মাতে না, টেকা দিবার পরে। ধ্যাৎ, আসলে উনি তো মানছি না। এ কি করবো এত টেঙ্গা মোকা? আচ্ছা, এটা বাদ দেই। জি, অইছে, তো দিলাই না আপনে? এখন তো এমন এক সময় কইলা, 7000 টেকা তো আমার লগে নাই, আমি বাইর অইছি, এখন মিটিংও যাইতাম। দিলাই না, কষ্ট মষ্ট করি। ভাই, দিতাই নি কিতা বুঝে। আর কুনটা অউক না অউক, বেটার বাড়িত ভোট আছে 11টা, ভোট 11টা। বেটায় বাদে যদি বেটায় ভোট দেয় না। এরে মেম্বার সাব, না, এটা কিচ্ছু না। বিশ্বাস না, বাদ দিলাক্কা, ইনশাআল্লাহ, লাগতো নায়। আল্লায় বহুত দিছে, ধন সম্পদ বহুত দিছে, জাগা আবো ফুয়ার মধ্যে রেখে বেচলে। আপনে তো রাগ করইন না, দিরা তো ভাই। এক কাম করইন, আপনে অগুন রাখইন। আর আমি মিটিং থাকি আই, বুঝছইন না নি? আইলে এক চক্কর আপনে বাড়িত আইবা। এখন তো আর লগে নাই টেকা উদ্ধাইরা তো। আমি এটিএম থাকি উঠাইয়া আনমু আওয়ার সময়। ঠিক আছে। আর ভোট গুনতে যা, আমারই দিও, বুঝছো নি? ইয়ো অইছে, যাইগি, দোয়া রাখবা, বুঝছইন না নি? আর মিটিং থাকি আইলে পরে বিকালে যাইবা। আচ্ছা, আর তা কই মেম্বার সাব? হ্যাঁ। ইলা মেকুর খাঙ্গর ফুয়াইন লগে রাখিও না, মান সম্মান খুয়াইলিবো। ভাই, আমি টাকায় টেকা গুন পাইছো। ওখানে সবার শুকুর করো। লাভ নাই, কিতা করবা এখন? আর ভোট ওখান যাতা মারি দিও, বুঝছো নি? কথা হুরুতাও বেকার হুরুতা, মনে করইন আমরা লগে রইয়া থুড়া। সাপ্লাই ওরা ভোট চালাইলাম না, খালি আরে বাদ দিন, বাদ দিন, বাদ দিন, যাও, যাও, বাদ দিন। আয়, তাড়াতাড়ি আয়, তাড়াতাড়ি আয়। তাড়াতাড়ি আয়। কিতা বা, কিতা বা, কিতা অইছে? ও, মেম্বার সাব নি? কিতা অইছে? কিতা অইছে? উবাও, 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 উবাও। না, মাতছিও না মেম্বার সাব। সামলাও রে বা, সামলাও। ঠিকঠাক। সামলাও রে বা। ও মেম্বার চাচা, আমার বাপে কিতার লগে খালি কুদাইন। কিতা, কিতা অইছে বা? কিতা অইছে? জুয়ান ফুয়া, ওলা, ওলা মারইন নি। ও মেম্বার, তুমারে পাইছি যখন মনর দুখ কই। আমার কিতা খাজুয়ার নি? জুয়ান ফুয়া আমি কুদাইতাম। আমি তো জ্বালায় কুদাইয়ার। অখনো তো সূর্য পুবেদি উঠে আর পশ্চিমেদি পড়ে না নি? না পড়ে না? আচ্ছা, আরে বা, কও, পড়ে। আগ বাজু কও, আমার সময় কম, আমি মিটিংও যাইতাম। হে, ও ইয়ো করছে, ও যে ও আমরার জব্বার চাচা, তারও বুঝি চাচা। তার মারও চাচা, হ্যাঁ। আমারও চাচা, ও গুলামর গুয়া, তারও চাচা। ও দেখো, মারিও না, তারও ও দেখো, চাচা। মারটা, ফিরিয়া মারটা। আচ্ছা, বুঝছি, হুনো। এখন ইটা কিতা আয় যায়, কিতা অইছে, সমস্যাটা কিতা? ও মেম্বার চাচা, আপনারে আমি কই, হ্যাঁ। আমি আইজ তনে নায়, বউত আগে তনে, এক লগে চলি, এক লগে খাই, এক লগে ঘুরি। ও তানর ফুড়ির লগে আমি মানে সম্পর্ক করছলাম। আর ও বাবা গুছার, তাইন বন্ধন আর টেকা তুলার আগে, হ্যাঁ। ও যেন কুতা গুরু, ওটা তুলার আগে কইছইন আমারে বিয়া দিবা। আচ্ছা, মেম্বার হুনো চাইন, ও বেটিন কিতা ফানিয়া খাইলছে নি? ওইখানে তো মাত পালাইবা না এবার। হে। তুমার বেটার চাচা অইলে, তুমার মার চাচা অইলে তো তুমার মইবা। তে মই অইলে আমি কিতা করতাম? তাইন লাঠি লইয়া কুদাইতা, আমারে বুঝাইতা পারইন না নি? আচ্ছা, হুনো বা। হ্যাঁ, কও। ইতা অত বেজালর কাম নাই, হুনো। তুমার তান বাপ্পার দরবার ইতা। আর ইতা ও, ওটা দরবার, ওটা দরবার মানষর সামনে ওলা করইন নি, ওলা জুয়ান জুয়ান শরম না নি, শরম না নি ইতা? ইতা বুঝইন নি তাইন? ভাই, তুমার বাপ ইতা কই দিবি, তুমার দুষ আছে বা। তুমি বাপর মুখর উপরে উঠে মাতো কিতার লাগি? আমি এখন ফুরু রইছি নি তে, আমি বড় অইগেছি না নি? এখন আব্বার লগে মাতিতে সময় আব্বায় যদি আমার লগে মাতইন না, বালা ব্যবহার আমি মাতিমু নি? আচ্ছা, বাবা, এক কাম করো, হুনো। তুমি যদি আর কুনতা করতায় পারো না, তুমি বিয়ালে আইও আমার বাড়িত, বুঝছো না নি? আর টেকা নিও কিছু, নিয়া ইয়ো করিও, তুমার ফুয়া ওগুরে টিকেট করিয়া ওগুরে বিদেশ পাঠাই দেও কয়দিন লাগি। ও, ওটাও করা লাগবো। ইবায় গ্রুপর কুদাম, হিবায় এটা কুদাম, হবায় এটা কুদাম। আইজ যেগু মনো করো, অউ হবাড়ির যেগু, তার মার মইর চাচার ঘরর বইন, তার মই, তার মই। বাবা, টেকা তুলিয়াও লাইন করিলিমু, টেকা তুলিয়াও লাইন করিলিমু, আমারে হিকাইতায়। শুনো, ওগু বিয়া দিয়া দিলে তো শান্তি, মারিও না, এরে। ইতার কিতা বিচার করতা? ইতা বাপ যেলা ফুয়া অলা। আচ্ছা, ওকে রে ভাই, এর বাদেও তো নিজর ওয়ার্ডর মানুষ, ইতারে আমরা যদি চাওয়াচিতা করি না, দেখি না, যদি মাইর করি মরবা, বাপ ফুয়া এক বুলিয়ে, ওটা বালা জিনিস নি? মানষে তো কইতে বুড়া বুড়া আসল শয়তান, বুড়া বুড়া আসল শয়তান। ওবা, শুনি যাও, ভাই। না, ঢাকা বাদ দাও, তাহলে কিতা? ও মেম্বার, কও, কও মেম্বার, কও। ও মেম্বার। শুনো। মেম্বার হিসাবে আমারে মানো তো। ও আল্লাহু আকবার, ইতি কিতা মাতইন আপনে? আচ্ছা। তল থাকি উপর পর্যন্ত আপনারে মানি। এখান বালা যুক্তি দেই। কইন। তুমি এক কাম করো, ফুয়াগুতারে যেলা পারো লাইন করি দেশর বারা পাঠাই দেও, দেশর বারা পাঠাই দেও। আর নইলে এগু সামাল দিতে পারতা না। তার যদি এগুর লগে তার যদি সম্পর্কও থাকে, যদি হে ওগু না আনিয়া মানবো নি, আর তোমার ইবার সম্পর্কে হালি পড়ে, হ্যাঁ? অখন মেম্বার, কই, আপনে তো কইছইন, আমার দুখ বুঝছইন। আমার সময় আর আপনে বুঝদার মানুষ দেখিয়াউ মানষে ভোট দিয়া মেম্বার বানাইছইন। হয়। তবে আমারে ভিতরে ভিতরে মেম্বার আরেক চিন্তায় খার আর কি। ও, তোমার আর কোন ব্যাপারে লাগাল? ও, তারে যে ইবায় বাইরা না পাঠাইলে অইতো নায়, ইবায় পাঠাইতে অইবো। আর হবাড়ির চাচার মাত হুনিয়া, ভাই, মেম্বার সাব কইতাম কিতা, খাল গ্রুপে গুলো ইসলাম। হ্যাঁ। আমার ও আপনারে আইছু এটার লাগি। টেকা 7000 আমারে দিন, আর নাইলে আমি একবারে ফতর ভিখারি অই গেছি। ও তো মানষে যখন নাপিত দেখলে কুনি নখ বাড়ে। তুমি এখন আমি যাইতাম মিটিংও বার অইছি, তোমার তান মাইর করদায় বাপ কয়, এখন ফটো মাঝে মাতিলাম করি আমি বিপদে পড়লাম। এখন তোমার টেকা 7000 আমি কান থাকি দিতাম? ও মাত হুনতাম করি আপনারে দয়াতে ভোট দিয়া মেম্বার বানাইছিলাম নি। ইখান নায় তো, বুঝার তো চেষ্টা করবায়। মানষর লগে কিতা সবসময় টেকা থাকে নি? আর তুমি ও বাপুয়ে দরবার করদায়, মাইর করদায়, তুমি তাই নয়। মাঝে মাতিলাম করি, এখন তুমি আমার কাছে টেকা খুজিতরায়। ভাই, আপনার মিটিংর টাইম অইয়া আরছে। ওই, ওই, আমার আসলে মানষে বার চাইতরা। এক কাম করো। হনর মানষে না, হনর মানষে মিটিংও ভোট দিবা নি রে বো। বুঝছি। আমার ইম্পর্টেন্ট মিটিং। টেকা 7000 দেইন আমারে। যেখান থাকি মিলে। টেকা 7000। আপনার টেকা লইয়া তো দুনিয়া ছাড়তাম নায়। হুনো, ও টেকা, ওগুন রাখো, ওগুন আমার কাছে আছে। আর ইয়ে করবা, এমনে দিবায় লাইন ফাঁকা করিয়া, বুঝছো না নি? আর বেশ জরুরি অয় যদি বিয়ালে আমার লগে মিলিও। ঠিক আছে? জরুরি বিয়ালে মিলাও লাগবো। আচ্ছা, সন্ধ্যার সময় পাইমু তো। সন্ধ্যার সময় আইও, আরে বিয়া খান দেওয়া নাইলে বিদেশ পাঠাইয়া দিলাম। তুই মাতছি যা, আমি মাতি আর যদি তে। ও তো ফাতারে মাতরা হুরুতা লইয়া আপনে চলইন, আপনার ইজ্জত। সারার বাদে কিতা করবা? ইতাও তো বেকার ফুয়াইন নানি, এক পাখি তো উচিয়ালা করি বাস্তা নানি। আচ্ছা, যাইগি, বুঝছো নি? খারাপ পাইবা না, সময় খুব কম আর কি, সময় দিতাম পারলাম না। হাঞ্জার সময় আইবা বাড়িত আর কি, বইয়া চা খাইবা। হ্যাঁ, ওয়ালাইকুম সালাম। যাইগি, হ্যাঁ? কিতা করতায়? ভালা লাগে না, হ্যাঁ? মন মেজাজ খারাপ অইছে। আসসালামু আলাইকুম, মেম্বার নি বা? ওয়ালাইকুম সালাম। ভালা, ভালা আছইন? মেম্বার সাব, আপনার বাড়িত গিয়া ঢুকাইয়া পাইছি না। ও দুইটা মানষে আমারে বড় একটা পেরেশানির মাঝে ফালাইছে। টেকা টুকা লইয়া দিলাম, আইজ 14-15টা কিস্তি আমার রানিং চলের। আমি বাড়িত গিয়াও পাই তালা মারা, মানষেও পাই না, খবর দিয়াও পাই না। এখন আমি নিরুপায়। এখন আমি আপনার গেছে আইছি, ও দুইটা মানষর নামর টেকা গুনতে আমার থুড়া একটা লইয়া সাহায্য করইন না। আর না তো আমার চাকরি যাইবো গি রে বা, আমার চাকরি যার গিয়া। বুঝলাম, এখন কে কে, নাম কিতা? ইগু একজনর নাম অইলো জব্বার আলী, আর একজন অইলো মতসিন আলী। ও হো, হগুনতে পাইলিছইন রে। আমি দেওয়ার সময় কইছলাম রে বা, আমার একটু ডাউট মারছে, তার নামও জব্বার আলী, লেখাইছি ফুপ্পার আলী, মানে ইনো একটু বেড়া আছিল, ইনো ভুল করছি আমি, টেকা 200 খাই দিছিলাম। এখন আমার চাকরি থাকি আমারে বাঁচাও মেম্বার, তুমি ছাড়া নু আর আমার ধরতে লোক পাইয়ার না আমি। তুমাতান রে বা, সরকারে যা দের বা কোম্পানিয়ে যত টেকা দের, ওগুনতে তুমাতান পেট ভরে না। ও মেম্বার, আমার নু একটু পেরেশানি বেশি, পেট নু আমার বড় একটু, বেশ লাগে। ওটার লাগি তো কই আমি, ইগুইন্তে কিতা করইন, দেখছো, ফটো পাইয়া দুইওগে দেখছো নি, 7000, 7000 করি নিছইন। তুমি আমার, তুমারে তো কইছি দিতায় না, তুমি আরো দিছো। তুমার এগুন নি পাইরা, বেটা গ্রুপ দিয়া ওগুন তো টেকা পান না। আর তুমি অনো ফটো দিছো আরো টেকা। এখন আমি আপনারে আরো চা পান খাবাইমু। না, না, ইতা মাত আপনে মাতিবা না, ইতা মাতলে আমার খুব খারাপ লাগে। ও সামনে বাড়ি খান্তারে বা, আমার বাড়ি খান্তাত নিয়া থুড়া একটা বা দুইটা মাত মাতিয়া আপনারা রেডি আইবা গিয়া। বুঝছি আমি। আমি মিটিংও যাইতাম তো। বুঝছি আরে বা, আমি নু বড় বেশি আর পারছি, আমি আপনার রাইতেই তুকাইয়ার। রাইত থাকি আমি ও এলাকাত আছি। ও বাড়ি খান্তা খালি আই। বাড়ি থাকি বার অইছি মানতে খালি ঝামেলার উপরে ঝামেলা। পয়লা তুই করলে দেরি। হিবাই ই দুঃখে পাইয়া দেখ তারার দরবার ভাঙাই লাগি আরো আমার কত বাদ। এর মাঝে এখন আরো সমস্যা। আচ্ছা, আইউক্কা। সারার বাদে আপনে বারা মানুষ, আর না অইলে তো এখন আমারে মুক্ত করো বা। আমার চাকরি দিয়া একটা টাইম দিব। আইও, একটু আও, আও। বাবা রে, আও। রাগ করো না। আয়। আও, আও। বাড়িত গিয়া নি ভাই আর। চলিব না ইচ্ছে। হ্যালো। বাড়িত নি ভাই আর গিয়া। দেখা যাচ্ছে তালা মারা, তালা মারা, বুঝছেন? ও, হকিকত, ওখানে বাড়ি। ও, ওখানে বাড়ি। ও দেখছেন নি মেম্বার সাব, তালা মারা ঘর। তালা ঝুলাইল তো। আরে বা, তালা সাটা পড়ছে না আমার কপালো। অখন আমি কিতা করতাম? আমার এটা তালা দরজাত মারছে না বেটা, আপনার কপালো মারছে তালা। আমি তো মরি গেছি রে বা, মেম্বার সাব, বুঝছেন নি, ও দেখছেন নি? খানো যাইতা, খানো তুকাইতা গিয়া, আমি গাঁও চিনিও না কুনতা না। আপনে আমার একটা ব্যবস্থা করবা। ইতার কারবারও রে বা অইলো গিয়া হগাইর তলর বাছুর হগাইর তলে, হগাইর তলর বাছুর হগাইর তলে, তারার জিন্দেগি ওটাও জারলা। বুঝছি রে বা, তে আমার ফটো পাইয়া বর্তমানে, ফটো পাইয়া থুড়া আগে আমি মিটিংও বার অইছি। দুইওগু মানষে পাইছইন, দুইওগে আমার পয়সা খুজিছইন। এর বাদে নাই আমার কাছে কিছু আছলো দিছি, কইছি বিয়ালে মিলতা। বুঝছি গো, মানুষর মূলরও চক্কা চাই মনে হয় রে বা, বুঝছো নি? আমি তো গিয়া ভুল করছি। কিতা করবা এখন, আপনেও তো বিপদি। আচ্ছা, তে আপনে যাইতা খানো মেম্বার সাব, কষ্ট করাইলাম আপনারে। কষ্ট তো একটু খেয়াল করবা আমার বায়। খেয়াল তো আছে, কিতা করবা আর ওনার। আচ্ছা, যাই হোক, বাড়ি এখন। চিন্তা করতে হয়নি, যেটা লাগাইছইন ইটা। বেটার বাড়িত গেলে পাইতায় না বেটা। না, না, যেটা লাগাইছইন। এই কথাটা আমার পয়লা একটু সন্দেহ লাগছিল মেম্বার সাব, বুঝছইন নি? ও তো মনে হয় না কিতা। দেখছাই, দেখছাই কে, দেখছাই। দেখছাই। বেটা, বই দেখছে, বেটা, বেটা। জব্বারর লাখান লাগের তো। ওলা লাগে রে বা, ওলা। দেখছাই বে কে। এই, ও, এই, আল্লাহ, সরি। পড়ি যা তো। ও ভাই। এই, আল্লাহ। ভাই, টান দেও। ভাই, বেটায় আমার খনি উনি ছিলাইয়া ভাগি গেছে, ও ভাই গেছে, ধরতাম পারছি না। চিন্তা করছো যে কাণ্ড, কাণ্ড দেখছো নি? হ্যাঁ, ও বেটা এইভাবে করে রে বা, তিন চারটা দিন। পেচ্ছা বরফ হয়ে গেছে, আমরারে দেখিয়া। ধরাত লাগিয়াও গিয়া। দুখ পাইছত নি? তুই দুখ পাইছত নি? আমার খনি ছিলাইছে বেটা। বেটা আমারে কয়, "সারিতাম 50 টেকা দিব।" আর আমি ওখান হুনতে হুনতে আমারে ফালাইয়া পুরা মারি গেছে। এইভাবে লোকটা করে, বুঝছেন নি? আপনারে পরিশ্রম করাইছি, আচ্ছা যাইন, একটা ব্যবস্থা করবো, আর আপনারা একটু সহযোগিতা করবো আমারে। চিন্তা করবেন না। আইগি মেম্বার সাহেব, হ্যাঁ? আচ্ছা, ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। রাখবা। দেখা করবা আর কি হইতো। আচ্ছা, পাইবা, পাইবা, হিসাবে পাইবা। আচ্ছা, ঠিক আছে। নষ্ট করিলিরা ইতা, সারা নষ্ট করিলিরা। কইছি বালাই। গেল না আমার দুঃখেরই কপাল, গুরু গেল না আমার টাটা পড়া কপাল। মেম্বার এগু, ইগেও দেখি এখন আমারে চেক দে, যে তুকাইন তুকায়। ইগেও তুকায় গ্রুপ মাস্টরে, মেম্বারে, বাড়িত যাইন কি দেখছি। এখন ই বেটা বাড়িত নি, ই বেটা বাড়িত তাহলে তো নেওয়া লাগবো কিছু। ও বেটারে যেন কিছু এক 10,000 নিতে পারি সুদি, ইগে আবার সুদ দে। তেউ সুদ অগুন দি, অগুর টেকা হগুরে দিলাইমু। আর হগুর টেকা নিয়া হগুরে দিলাইমু। আর হগুর টেকা হগুরে দিয়া, হগুর টেকা হগুরে দিলাইমু। দিলে অগুর, মানে অগাইর বাছুর, অগাইর বাছুর হগাইর তলে দিলাইলাম। হগাইর বাছুর হগাইর তলে। অলা চলা লাগবো, আর কুনু লাইন নাই। লোন ইগু লইয়া বিপদো পড়ছি। 52,000 নায়, 52টা সমস্যা ইয়া সৃষ্টি অইছে আমার লগে। তুমি ইবা কিতার লাগি বা? ও তো বাড়ি বেটা লাগাল হইতাম। একটু আইন না। আইন রে বা ভাই সাহেব, আইন। তোমার দিকে বড় বালা কুটুম, ডাক দিতে পাইল, আমি তো ডাকতে ডাকতে গুনছিলাম। জি না ভাই সাহেব, ও তো কই আপনার লগে বাক্কা কয়দিন হইছে, দেখা হইছে না। বইন না। ওই, কিতা হইছে কও চাই? না, ও ভাই যাইয়ার, কই বাক্কা কয়দিন হইলো, দেখা হইছে না। তুমি তো আবার আমার মায়ার মানুষ। ও। হ্যাঁ, ও ভাই দি আইলাম। আচ্ছা, আর তো কিতা বালা আছইন তো না? আছি মোটামুটি, আল্লায় রাখছইন দিলা। আচ্ছা, ভাই সাহেব, কি হইছে? এ থাম, থাম, বহুত হুনছি। কমিন চলাইস না। বিয়ান থাকি বেটায় ডাকের, ফজর আজান বাদ থাকি ও বেল 14 কোটির উপরে। বেটায় রুম লালো না। তুমি আইতো আব্বা আব্বা কইয়া বারই গেলে, ব্যাপারটা কিতা? তোমার লগ ধরতাম নি। লগ নাই মিয়া। সুদি টেকা আনতাম 10,000, বিয়ান থাকি চা টা খাবা না। বনেদি দুলাই দুলাইতে আইছি অনো। আমি না তোমার। তোমার আল্লাহর দুয়াই, তোমার বাপর কসম, আমার টেকা কিন্তু দেওয়া নাই, আমার খোল্লা ফাটাইলি ভাই। মেম্বারে মানে বেনা বুতু পাগলার লাখান তুকার, আর ওদিন আর এগু গ্রুপ লইয়া মেলাইছে, লেড়া লাপ্পা না কিতা। ইগে একবারে শেষ আমারে। তুমি তাইন তো দুনিয়াই খাবা লাগাই দিছো। শুনাও বানু, আমার 10,000 টেকা দেও। ওবা, ওবা হুনো, ডাকিয়া আনলাম আমি। এখন তোমার দেখি সারা উঠাই দিলাইলো। ডাকিয়া আনলাম আমি, এখন দেখি উঠাই দিলাইলো তোমার। আচ্ছা, ভাই সাহেব, আপনারে কইয়া। ই বেটা, ইতা বাদে দেখা যাইব, ইতা ইয়ে করুন। অইছে গিয়া, আপনার লগে তো আর আইজকুর সম্পর্ক নাই। কি আনবো ছুটি? এক কাম করউক্কা। থুড়া পয়সা আমারে দিলে বড় আটকিছিলাম আর কি, থুড়া দরকার। আপনে বিকালে আইন জানি। বিকালে আইলে ভালা অইবো। এখন তো বুঝরায় না নি, অকল সময় তো পয়সা কড়ি ইতা লগেও থাকে না, আতো থাকে না, ইতা উবা থাকি আনিয়া দেওয়া লাগবো আর কি। আচ্ছা, যেমনে হোক, আমি কিন্তু আপনার উপরেও ভরসা করি। ও, ভরসা করউক, কেমনে পাইবা? চিন্তা করইন না জানি। তুমি আর দুনিয়াত ভরসা করার জাগা পাইলায় না, ও বেটার উপরে ভরসা করলায়। যেন আমি করতাম। দম লও রে বউ। পয়সা বড় কথা নায়। মায়ারে বনর বাঘেও খাইছে না। ই ভাইসাব আমার মায়ার মানুষ। আর ভাইসাব, হুনউক্কা, হুনউক্কা, বউক। এটা আইছে। তারে তুমি ইয়ে করিও। তা দ্বিতীয় পয়সা দিও। খালি ওকাইর তলর বাছুর ওকাইর তলে দিব নি, আর ও বাদে কিতা অইব জানি না। আপনে নিজর মানুষ দেখি এখান কই দিছি। আমার কোয়া খান অইব, অন না যদিও আপনার পুরা ফাঁসি দিতে আমার তো ভাষা। ও, বুঝছি, বুঝছি, বুঝছি। তার আমি এখন আর আল্লাহর হাওলা, আচ্ছা, আর ইয়ে করমু। তো বিকালে আইমু আর কি। আচ্ছা, আপনি পাউরইন না জানি, মনে রাখইন। আমি মনে রাখমু। আচ্ছা, আই, হ্যাঁ। আসসালামু আলাইকুম। আসসালামু আলাইকুম। শয়তানে বিষ দিলাইছে। ইগু ই জাতর শয়তান আরি। ওগু জানো নি, চা খাবার থানো যায় আমার বাড়ি। বিয়ানে চা দুনিয়াত আর পায় না, দোকান নাই, আমার বাড়ি চা খাবার। বুঝছো না? আচ্ছা, কিতা কইছে কানাকানি করি? না, কুনতা কইছইন না, বালাউ কইছইন আপনার কথা। এখন পয়সা কড়ি নাই, বুঝরায়। আমারে আল্লাহ কেউ আসতে দিলাইন। ও ভাবি দিন বুঝরায় না। আমার বুঝছো না নি, আনায় মারিলিবা ইতা, টাইট মারিলিবা, আমার টেকা 10,000 দেবাউ লাগবো। এখন ও ভাবি দিন, কও চাই, খান থাকি তুমারে মিলাইয়া আনি দিতাম, আর তুমারে দিলে তো হউ 6 বছর। 6 বছর নায়, ও সামনর গ্রুপ তুলিয়া ও, আগামী মাসর, 24 মাসর 22 তারিখ, ও 22 মাসর 23 তারিখ আমি ইনশাল্লাহ লইয়াও। তে ও আপনার এর আগে মারি দিমু। যেগু তুললা, এগুর টেকা ইতা কিতা করলা? এগুর টেকা দি মনে করো, ইতা তো বড় ব্যবসায়ী মানুষ না নি বা। ও বা কুর টেকা, ও বা 1 লাখ, ও বা 10 লাখ, ও বা 50 লাখ, ইতার সমস্যা মানে ওগুর টেকা ওগুর তলে তোয়া লাগে, ও গাইর বাছুর ও তোলা তো। এখন আখতা বুঝছো না, আমার টেকা 25-30 লাখ দরকার পড়ি গেছে। এখন ই টেকায় মিলাইলিছি। এখন 10,000 টেকা শর্ট মারছইন। আচ্ছা, বিয়ালে বুঝমু নে, তুমারে দিতাম রে বাবা, ডর করে। এখন কিলা কিতা করতাম, আচ্ছা, বিকালে আইও, বুঝমু। 10,000 টেকা যদি ডরাই যাও তুমি, 10,000 টেকা, তে লাখ লাখ টেকার ব্যবসা করিলাম, আমরা ডরাইলাম, ডরাই না। হগে কিতা কান মন্ত্র দিছে শয়তান হগে। না রে বা, কি ইগুর ইতা বিশ্বাস করি না, ইগু আস্তাগু মুনাফিক। আচ্ছা, শয়তানর ফুয়ার ফুয়া, কত বড় শয়তান। আচ্ছা, আইও বিকালে। তারা ফুয়া আর বাপে কম্পিটিশন করেন, বুঝো না, কত বড় শয়তান ইটা। 3টার সময় আইও না ভাই। আচ্ছা, বা, আইও, আসসালামু আলাইকুম। আসসালামু আলাইকুম। হ্যাঁ। বড় উপকার করলা। আচ্ছা, আচ্ছা। আইন যান। আসসালামু আলাইকুম। ওয়ালাইকুম। আসসালামু আলাইকুম। বেটা, এগুরে কিতা পয়সা দিতাম, ও গাইর তলর বাছুর, ও গাইর তলে, ও গাইর তলর বাছুর, ও গাইর তলে, বাদে নি আমারে কুনু ভাষা কিবান 6 বছরও টান দিতে পারে আর 6 মাসও টান দিতে পারে। লাই লাই উঠি। যাইতাম মক্কা দূর অই। আও, লইয়াও, লইয়াও। টানাটানি করিয়া লাভ অইতো না, টানাটানি করিয়া লাভ অইতো না। এই টেকা নিতে বুঝাইছো। এই, ছাড়ি ধরো আমারে। আচ্ছা, স্যার গেছে। আমার মেম্বার সাব, আপনে দেখইন দেবা, তারারে কইন না। না, আর ছাড়াছাড়ি নাই, ছাড়াছাড়ি নাই। তুমি তাইন দেবা পুরা নষ্ট করি দিছো। অতদিন সম্মান করি মাতলাম না, বয়স্ক মনে করি। হ্যাঁ। আর ওই যে যেতা কাণ্ড কররা, সারা গাঁও নষ্ট কররা। কিতা আর করলাম? দুইজনে আরেকজনে সারা বদনাম করতা। ও মেম্বার, কিতা আর করলাম ইনো রে বা মেম্বার? অত বড়। মাতামাতি করিও না, মাতামাতি করিও না, মাতামাতি করিও না। এক কাম করো, তুমরা এগু যাও দরজার মুঠিত, এগু যাও জানলার মুঠিত। জব্বার সুটেল বারইতে দিবায় না। আপনে বই, আপনে বই। হুনো, হুনো, লিও, লিও। গ্রুপ তো তারাও তো লইছইন, তারাও তো গ্রুপ লইছইন। আসানো গ্রুপ লইছইন। অনো বইও, বারইতে দিও না। কিতা জিও করলা? তুমার লগে তো আমরাও গ্রুপ লইলাম। আমরা আইতাম পারি, তুমি কিতা লাগি পারো না? ওরে বা, কইতায় না নি, কও। আমার নু বউত বড় জঞ্জাল, কাফির জঞ্জালে, আমার লাখান জঞ্জাল অইলে গ্রুপ দেওয়া দুনিয়াত টিকতে আল্লায় না নি, বুঝছো নি? ইতা কইরায়। টেকা এগুন উঠাইয়া কিতা করছো? খালি তো খারাপ কামো নি আর আইছো। বালা কামো লাগাইলে না, আইলেও না তো। আল্লাহ, আমার হাইতায় কিতা? জানো তো তুকাইলাম, এক কামু বালা আছলো। ইতা তো আমার খাল হুয়া বাড়িত রইলা না গেলা, গইলা আমার ইবাজু বালা কাম নষ্ট করি গেলা। ও ভাইজি, ধরো। এই, কি করবেন? এই, কোনটা? ভাইজি, অফিসার, এই, এই, বেটা রে। এরে, রে, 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 ও বাবা, ও ভাই রে, ও ভাই, জ্বালাই দিছে রে। ইয়া, ইটা কিতা বেটা? অত দূরে ভাই, কিতা, কিতা, আমি সোনার দোষী নিবে। টেকা দিতা, টেকা দিতা, মানষে বাড়িত আইয়া তুকাইয়া পাইরা না। এ, ও ভাই রে, আমার ভাই রে, ভাই, ও, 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 খালি ও। আরে বা, আর যা আটাইল আইলে আমারে, ওটা করতে আসলাই না। ও ভাই রে, কোসিন কারি মারছো, তোরে বাড়ি মারছো। মো, ওই কি বাগিবো? আচ্ছা, ও, আর মারিও না, চলো। আমার যাত্রা তো নেই, আমার বাকো ওর বাকি লিছি, আরে। মেম্বার সাব, ভালো ভাই, আর কোয়া? পয়সা নিতে ডাক্তারও লাগছে না, কোমরও ভাঙিছে না, এখন কোমর ভাঙি যায়, বউ বানাও দিব। ও কোয়া? কি হইছে হুনো? ইটা কিতা আরম্ভ করছো তুমি তাইন দুইজনে, কও চাই? কিতা আরম্ভ করছো? আরো তো লগর বেটাইন্তে গ্রুপ লইছইন। তুমার তান দরকার, টেকার দরকারে ধরছে, বালা কথা, গ্রুপ লইলিছো বালা। ইতা লওয়া বালা নি, ওটা গ্রুপ চুরি ওটা বালা নি। ইবা করি মুখ ঘুরিয়া রাখছো না, অন বার করো না, অন বার করিয়া। এই, মাতিও না, মাতিও না। অত ব্যবহার নি মেম্বার? ব্যবহার ওর দেখলায় কিতা মে? চিনাইলিমু, ও ভাই। সব মানষে সুন্দর টেকা দেয়। ও দুইজন মানষে গ্রুপটা নষ্ট করি ফেলাই দিছে। দুইজন লাগি সারা নষ্ট। অখন আপনে ব্যবস্থা করইন। মুখ দেখানি যার না। ও মেম্বার। কিতা অইছে? আপনারে ভোট দিয়া মেম্বার বানাইছলাম। অউ দিনর লাগি নি পুয়া ভাঙ্গাই দিয়া। ওবা, হুনো। মাথার উপরে বানা বানা যেটা গদা দিয়া বাইতা করি। হুনো, যেটা মাততায় সরাসরি মাতি, মুখো আত দিয়া মাতো কিতা? কুনুদিন ইতা ব্যবহার দেখছো নি মেম্বারর? কও। কও, কুনুদিন দেখছো নি? দেখিয়ার তো, তো অখন দেখিয়ার। এখন না অয় দেখরায়। আইজ 3-4 বছর থাকি মেম্বারি করিয়ার। দেখলায় নি ইতা ব্যবহার? তুমিতাইন, তুমার তান খাছলত খান পরিবর্তন করিলে তো অই যায় না নি? অউ যে কাণ্ড আরম্ভ করছো, খানো আরেক জাগার বেটা, ই বেটাও তো এক কোম্পানির আন্ডারে। আমার চাকরি যাইবো। হ্যাঁ। আমি কত বড় চিন্তার মাঝে আছি। অয়, এর বাদে তুমিতাইন আমার কাছ থাকি টেকা নিলায়। আমার বেটার দায় সমাজো মুখ দেখান যায় না। ও ভাই রে, ও ভাই, কপাল ছিড়িলিছে, কপাল, কপাল ছিড়িলিছে রে। এই জাতা মারি ধরো, জাতা মারি ধরো। সমাজর কথা কইতো তার। আচ্ছা, হুনো। হাতার লাভ এই, করে। তখন বাকি দিব। হুনো, হুনো। তুমিতাইন কিতা করতায় এখন খিয়ালর মাঝে কও, তুমিতাইন কিতা গ্রুপর টেকা দিবায় না, না অখান কও। আমি চউখে দেখিয়ার না কুচ্ছু, আমার ইলা মাইর মারছইন মেম্বার, অখান লাগে দেখো। হইরে ফুল ফুটের নি, পালা ফুল ফুটবো আইজ। আচ্ছা, আপনে মনো করইন দুইজনর গেছে কেমন, কেমন আমার পাইতা? তো আমি তোরা দেখিয়া কওয়া লাগবো, দম লই। কান্তা ইতা মেম্বার, এটা দেখা না। তে সুদে মূলে বাক্কা টেকা মেম্বার সাব। ইতা অত টেকা তো আমি ভর্তুকি করা সম্ভব অইতো না, প্রায় 60,000 টেকার উপরে আছে দুইজন সুদে মূলে মিলাইয়া। আমি ও গ্রুপ তুলিয়া দোকানো 13,000 আর জিওত অনে সুদি আনলাম অনো 24,000 দিয়া, ওটা দিয়া শেষ করছি। এখন তুমার কাছে 7,000 আনিয়া হবায় দি দিছি। ওগুন মানে ও গাড়ি, বাছুর ও গাড়ির তলে। ও গাড়ির তলর বাছুর হগাইর তলে, হগাইর তলর বাছুর হগাইর তলে, হগাইর তলর বাছুর হগাইর, ইতা কিতা আরম্ভ করছো? অউ যে বয়সও অই গেছে ফারা ফারা, আইজ মরবায় না কাইল মরবায়, ওটার কুনু গ্যারান্টি আছে নি? আর অউ যে যেটা আরম্ভ করছো তুমিতাইন, এক নম্বরে সুদ খাইতরায়, গ্রুপ থাকি টেকা তুলরায়, ইতা তো মূল অইলো গি, মূলও হারাম। ওটা জিনিস বালা নি? আচ্ছা, ও বাবা, আর সুদ আর বুঝবো না। আচ্ছা, বালা কথা বুঝবাইছি, ও বাবা, আমি খাওয়া হারাই দিছো। মেম্বার, যে তুমি মাতিতরায় না, তুমার দিনে মাতে, দোকান কই? অউ যে বেটা, বেটার অইছে গিয়া নয় নয় গু হুরুতা, বব বড়। অউ ইতারে বেটায় কুলাইতে গিয়া, খাবার দিতে গিয়া, হগাইর তলর বাছুর হগাইর তলে বেটায় করা লাগছে। আমার নয় গু নায়, আমার এক ফুয়া, 9 দুগুনি 18 গুর জুয়াব দের। আপনে তো দেখছইন। তুমি নু তানার কাছে আর দুইটা নিলাই করো তো। অইছে বা, হুনো, বাদ দেও, ইতা মাত ছাড়ো। অইছে, যেটা অইবার অইছে। এখন এক কাম করো, হুনো। তুমিতাইন আইজ থাকি শপথ নেও, দুইজনে, দুইজনে অউ সারা মানষর সামনে হুনো। আমি নিছি। কিতা বুঝবাইলা তুমি? তুমি কিতা বুঝবাইলা? দুইজনে কানো ধরো। মেম্বার যেটা কইবো বালা লাগে কইবো। তে কাকরে দিলাইতে পারে। হুনো, দুইজনে এক কাম করো, কানো ধরো। কও, আর জীবনে ইতা ভুল করতায় নায়। ও গাড়ির তলর বাছুর, ও গাড়ির তলে নিতায় নায়। কানো ধরো। আর তাইন তুমার কানো ধরো। ধরো, কানো ধরো, ধরো। ধরো। আর তুমার তান যে টেকা, গ্রুপর স্যারে যত টেকা পাইতা, ইগুন আমি দিমু করিয়া। মাশাআল্লাহ, মেম্বার। মেম্বার। বাইর জুয়াব দিলা, মেম্বার। আল্লাহ, মারিলিবা, বাইরে মারিলিবা, দি ছাড়ো। ওটা মেম্বার অইলে ওলা অইতো। প্রকৃত মাল। মেম্বার অইলে ওলা, আমরা মেম্বার। ইস রে বাবা, ভাঙ্গিলিবা ইখান তাই। আপনারা তো জিনিসটা বুঝছিলা না। বুঝছি। অত সময় জাগাত গেছইন। বুঝছইন? হুনো। ইলা একজন মেম্বার থাকলে ও ভাই, হুনো। সমাজো কুনু ইতা মেম্বার দরকার, ঘরে ঘরে দরকার। বাঘর বাইচ্চা। ও, মেম্বার আমরা। ইস, মেম্বার। অত মাত মাতো, অত বুড়া লাগি যার নানি। আমি কইছি, এখন তুমিতাইন থাকি শপথ নেও যে আগামী দিন থাকি আর ইলা ভুল করতায় নায়, করলে আমারে কইয়া দিবায়। ই বেটায় টেকা দেওয়ার সময় আমারে কইছলা নি? মাতিলে তো এখন তানোরও ধরা আছে। মূলেও কইছি। আচ্ছা ভাই, যে তুমার টেকা ইগুনতর ব্যবস্থা কিতা করছো? আরে বাদ দেও, বাদ দেও, ফালাও। যাও, সব ছাড়ো। এই যে নিলে আমার সামনে। ইতার মাত নাই, বাদ দেও, ফালাও, সব ছাড়ো। খানারে গরম করলিম ছোট মারি। ও বা, ও বা, যাও। হামলা ফুয়া। ও বা, হুনো। আগামী দিন থাকি আর ইলা কুনু কিছু ডিসিশন নিতায় নায়, কও। না, না, মেম্বার, আপনে যেটা কইবা। কানো ধরো, দুইজনে কানো ধরো। মেম্বার অতটা করছইন, শপথ নেই কি? ভাই, আইজ তুমার বায় চাইয়া কিচ্ছু কইছি না, নাইলে আইজ আমরা শপথ নিলাম। আমরা শপথ নিলাম। আগামী দিন থাকি। আগামী দিন থাকি। ইতা। ইতা সুদুর বুদুর। সুদুর বুদুর। করতাম নায়। কাম করতাম নায়। অগাইর তলর বাছুর। অগাইর তলর বাছুর। হগাইর তলে দিতাম নায়। কিলা করমু ইতা? অগাইর তলে দিতাম নায়। কও, এখন শরমাইও না। অয়। সুন্দর করি কও, গাইর বাছুর। মাথা বেজে লন্ডা মারমু, কও। গাইর বাছুর। গাইর বাছুর। গাইর তলেউ। গাইর তলেউ। দিমু। দিমু। যাও, উঠো। ওই যে, কান্দিও না, কান্দিও না, হুনো। কান্দিও না। ও ভাই, হুনো। ও ভাই, হুনো, ও ভাই, হুনো। বালা পথে চলার চেষ্টা করলে এমনেও বালা অইয়া চলতায় পারবা, বুঝছো না নি? তে আপনে এক কাজ করবা, আপনার যত টেকা অয়, কাগজে কলমে হিসাব করিয়া ইয়ে করবা। এই তুই, হিসাবটা দেখিয়া লইস, বুঝছত না নি? আচ্ছা, আর মেম্বার। বিকালে আপনার অ্যাকাউন্ট নাম্বার দিবা, অ্যাকাউন্টো ট্রান্সফার করি দিমু, বুঝছইন নি? আচ্ছা, ঠিক আছে। ইতা করবা না, ইতা জিনিস বালা নায়, বুঝছইন নি? উঠইন। মেম্বার। উঠইন। ভাই, ইগে মনে বেশি দুখ পাইছে, ওরে কিছু টেকা দিয়া যাও, ডাক্তারর কাছে যাবা। ও মেম্বার। আর টেকা কি? আর টেকা কি? কিছু আপন জায়গা তো। কোমর। যা। উঠো। ভাই, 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 মারছি না। আই গিয়া আর কি। আচ্ছা, আর কষ্ট করলাম আপনারে। না, কষ্ট আর কিতা, কিতা করবা? আচ্ছা।